안녕하세요. 12월 30일 오후 5시 예보를 조금 더 쉽게 알아보는 예보를 알고 싶다의 이경입니다. 오늘은 내일의 추위 그리고 오늘 밤과 내일 새벽에 서해안과 제주도 쪽으로 예보되어 있는 눈 전망에 대해서 간단히 말씀을 드리겠고요. 2019년 마지막 해넘이 전망과 2020년 해돋이 전망에 대해서 말씀을 드리도록 하겠습니다. 먼저 지금 현재 실황에 대해서 간단히 먼저 말씀을 드리도록 하겠습니다. 화면을 보시겠습니다. 지금 현재 이 상황은 우리나라 지역에 지금 강수 현상이 나타나고 있는 것을 보여줄 수 있는데요. 지금 지구본의 북쪽에 기압골이 빠져나가면서 아직도 그 후면에 강수가 지금 내리고 있는 상황을 보여주고 있는데요. 이 강수는 오늘 18시 정도에 여러분 퇴근하시는 무렵에 대부분 빠져나가겠고요. 일부 지역에는 이게 도면이 얼어서 얼음으로 될 수 있기 때문에 그 부분에 참고해 주시기 바랍니다. 다음은 추위 전망입니다. 화면에서 보시다시피 우리나라는 중국 북동 지방에 위치한 큰 대륙고기압의 영향을 받게 되겠습니다. 내일은 이 중국 대륙의 찬 대륙고기압의 영향을 받으면서 점차 추워지겠는데요. 이 대륙고기압이 점차 확정하면서 기압 병도가 점차 강해지면서 내일은 우리 전국으로 바람이 강하게 불 거로 예상되고 있습니다. 자, 위성 사진입니다. 위성 사진을 보면 우리나라 쪽으로 강한 찬 공기가 지금 내려오고 있고요. 이 때문에 서해상에서는 회기차이한 구름대가 만들어지고 있습니다. 때문에 오늘 밤부터 내일 새벽 사이에 전라도와 제주도 지역으로는 비구름이나 눈구름이 예상이 되고 있는데요. 그 상황을 잠시 보시겠습니다. 지금 화면에 보시는 그림은 오늘 밤부터 내일까지 강수 현황을 보여드리는데요. 이 보라색으로 나타나고 있는 지점은 지금 눈구름을 나타내고 있는 겁니다. 그래서 오늘 밤부터 내일 아침 9시까지 전라도와 서해안 쪽으로 지금 눈구름이 들어올 거고요. 제주도 지역에도 이렇게 눈구름이 예상되면서 눈이 제주도 산지 쪽으로는 많은 눈이 쌓이는 곳이 있겠습니다. 먼저 해넘이와 해돋이에 대해서 말씀을 드리겠습니다. 31일은 전국이 맑은 날씨로 대부분 지역에서 해가 지는 모습을 볼 수 있겠습니다. 그러나 전라 서해안하고 제주도 지역에서는 해상에서부터 낮은 구름대가 들어오면서 간간히 구름 사이로 해넘이 상태를 볼 수 있겠습니다. 먼저 해돋이 상태에 대해서 다시 말씀드리겠습니다. 아까 말씀드리다시피 대륙고기압 영향을 받는 우리나라는 해상에서부터 점차 해기차이에는 눈구름이 들어오다가 따뜻한 구름이 찬 공기를 타고 오르면서 전차 낮은 구름이 들어오겠는데요. 때문에 1월 1일 날은 서해안 지역으로는 흐린 날씨를 보이면서 구름 사이로 해를 보기 어렵겠습니다. 대신 동쪽 지역에서는 선명한 해돋이 상태를 볼 수 있겠습니다. 기온에 대해서 간단히 말씀드리면 내일 아침에는 찬 공기가 강하게 남하하면서 내일 아침 최저 기온은 오늘보다 10도 이하로 크게 떨어지면서 한파특보가 내려지는 곳이 많겠습니다. 내일은 또 바람도 강하게 불기 때문에 체감온도는 더욱 낮겠고요. 서울의 기온은 영하 10도가 예상되지만 바람이 강하게 불어서 체감온도는 영하 19도까지 나타나겠습니다. 한 해 마지막인 12월 31일 추위가 내려지면서 한파특보가 내려지는 곳이 되게 많겠고요. 또 내일 아침까지 눈이 내리는 곳이 있겠습니다. 내일 밤에 그리고 모레 새벽에 해넘이와 해돋이에 관심이 많을 것으로 예상되는데요. 기상정보를 참고하시고 많이 활용하시기 바랍니다.